నేను నిన్ను ఉపేక్షింపక ఏర్పరచుకొంటిననియు నేను నీతో చెప్పి ఉన్నాను, నీకు తోడై ఉన్నాను, భయపడకము, నేను నీ దేవుడనై ఉన్నాను, దిగులు పడకము, నేను నిన్ను బలపరుతును, నీకు సహాయము చేయువాడను నేనే, నీ నీతియును నా దక్షిణ హస్తముతో నిన్ను ఆదుకుందును. గట్టిగా చప్పట్లు కొట్టు. హల్లెలూయా. దేవుడు ఎందుకు ఈ మాటలన్నీ మంచిగా ఉన్నవాడు మంచివాడి గురించి ఎందుకు మనం తెలియపరుస్తున్నామంటే, మంచి చేపలు చెడ్డ చేపలు దేవుని ఎడల మనుషుల ఎడల ఎందుకు మంచిగా ఉండాలి, నాకేం వస్తుంది, ఏమి లాభం అని చెప్పని చాలా మంది అనుకుంటారు. ఏమి లాభమో దేవుడు ఇక్కడ కొన్ని విషయాలు తెలియపరుస్తున్నారు. దేవుడు చెప్పిన మాట ఖచ్చితంగా నెరవేరుతుంది అన్నమాట. అంటే దేవుని నోట వచ్చిన మాట ఆయన నెరవేరుస్తాడు. ఆయన మాటకి అసాధ్యమైనది ఏది లేదు, అన్ని సాధ్యములే. ఆయన మాట ద్వారా భూమి ఆకాశం సర్వలోకము అన్ని కూడా సృష్టించబడ్డాయి. ఆయన మాటకి అంత శక్తి ఉంది. నమ్మువారు మంచివారిగా మార్చబడతారు. దేవునికి స్తోత్రం కలుగును గాక. మంచి చేపలు చెడ్డ చేపలు, చెడ్డ చేపగా మనం ఉండకూడదు, మంచి చేపలుగా మనం ఉండాలి. అలాగనే దేవుని ఎడల మనుషుల ఎడల మంచివారిగా మనం ఉండాలి. అంటే మనలో, మన కుటుంబీకులలో, మన బంధువులలో, మన రక్త సంబంధికులు, మన కుటుంబంలో ఉన్నటువంటి వారి మధ్య, అంటే నీ కుటుంబంలో ఉన్నటువంటి వారి మధ్య నువ్వు చాలా మంచి వ్యక్తిగా ప్రవర్తించాలి. యాక్షన్ కాదు, రియల్ గా ప్రవర్తించడం అది దేవుని కృప ద్వారానే వచ్చింది. యాక్షన్ అయితే అది మనుషుల యాక్షన్, మనుషులకు కూడా తెలిసింది, దానివల్ల ప్రయోజనం ఏమి లేదు. స్తోత్రం కలుగును గాక. హల్లెలూయా. కనుక దేవుని యొక్క బిడ్డలారా, ఇక్కడ దేవుని వాక్యం మనతో ఏమంటుందంటే మంచి ధైర్యవంతులుగా ఉండాలి మీరు అని అన్నమాట. కీర్తనల గ్రంథం 27వ అధ్యాయము మొదటి వచనం 27 మొదటి వచనం. యెహోవా నాకు వెలుగును రక్షణ అయి ఉన్నాడు, నేను ఎవరికి భయపడదును. యెహోవా నా ప్రాణ దుఃఖము, నేను ఎవరికి వెళుతును, నేను ఎవరిని చూసి బెదురుదును అని చెప్పని ఇక్కడ దేవుని వాక్యం మనకి ఖండించి చెప్తుంది. ఎప్పుడు ఈ వాక్యం నీవు ఖండించి, ఈ వాక్యం నీలో ఎప్పుడు క్రియ జరుగుతుందంటే నువ్వు మంచి ధైర్యవంతులుగా ఉండాలి. మంచి ధైర్యవంతులుగా ఉండాలంటే మంచి చేపలుగా ఉండాలి, మంచి వాడిగా ఉండాలి, మంచి పోరాడాలి. అప్పుడు నువ్వు మంచి ధైర్యవంతుడుగా నువ్వు మార్చబడదు, ధైర్యవంతురాలుగా మార్చబడదు. అందుకే దేవుని యొక్క వాక్యం ఏమంటుందంటే మంచి ధైర్యవంతులుగా మీరు లోకములో జీవించాలి. హల్లెలూయా. ఈ విధమైనటువంటి జీవితాన్ని నువ్వు అవలంబించుకున్నప్పుడు నిన్ను చూసినటువంటి వారు నిన్ను వెంబడించడానికి ఖచ్చితంగా ప్రయత్నిస్తారు. నిన్ను వెంబడించడం లేదంటే ఇది నీలో లేదు, ఈ క్వాలిటీ నీలో లేదు కాబట్టి నిన్ను ఎవరు వెంబడించడం లేదు, నీ కుటుంబంలో ఎవరు మార్పు చెందడం లేదు. కారణం ఏమిటంటే నీవు మంచి వ్యక్తివి కాదు, నువ్వు మంచి చేపలు కాదు. మంచి చేపలు తినడానికి ఎవరైనా ఇష్టపడతారు, చెడ్డ చేపలు తినడానికి ఎవరు ఇష్టపడరు. అందులో రకరకాల ముళ్ళుండి ఆ ముళ్ళు గుచ్చుకుంటే కలిగితే అది నాకు వద్దని పక్కన తొలగిపోతారు. స్తోత్రం కలుగును. అందుకని పౌలు గారు అంటున్నాడు, నేను మంచి పోరాటం పోరాడాను అంటున్నాడు. నా విశ్వాసం తుదముట్టించాను అంటున్నాడు. నేను నా విశ్వాసాన్ని కాపాడుకున్నాను. నువ్వు కూడా నీ విశ్వాసాన్ని కాపాడుకోలేకపోతే నువ్వు వేస్ట్ అనమాట. స్తోత్రం కలుగును గాక. హల్లెలూయా. నీ యొక్క సాక్ష్యాన్ని నిన్ను నీవు కాపాడుకోవటమే దేవుని సన్నిధిలోనికి నువ్వు నడిపించబడతావు. నిన్ను నువ్వు కాపాడుకోకుండా నీ మాటలు కాపాడుకో, నీ చూపు కాపాడుకో, నీ నడక కాపాడుకో, నీ విధానం కాపాడుకో, నీ యొక్క ప్రవర్తన కాపాడుకోను, నీ బిడ్డల్ని నువ్వు ఎలా కాపాడగలుగుతావు? హల్లెలూయా. అందుకే దేవుని వాక్యం ఏమంటుందంటే, ఓ స్త్రీ